హాయ్ అండి. మీకు ఒక చిన్న చిట్కా చెప్తామని మీ ముందుకు వచ్చానండి. ఏం లేదండి, చంటి పిల్లలు ఉంటారు కదండి, చిన్న పిల్లలు 3-4 నెలల పిల్లలకి వాళ్ళకి అసలు జలుబు చేయదండి వాళ్ళకి. కాకపోతే అనుకోకుండా పాపం జలుబు చేస్తే వాళ్ళు చాలా ఇబ్బంది పడతారండి. వాళ్ళు చీదలేరు, దగ్గి ఉయ్యలేరు. వాళ్ళు ఏం చేయాలో ఒక ఊపిరాడక అల్లాడిపోతారండి పిల్లలు. అలాంటి వాళ్ళకి ఈ చిట్కా పనికొస్తుందండి. ఏం లేదండి, వాము ఉంటుంది కదండి, ఇంత వాము, ఇంత ఇంత వాము తీసుకొని దాన్ని కొంచెం నలక్కొట్టినట్టు కొద్దిగా, మరీ మెత్తగా కాదండి, నలక్కొట్టేసి ఒక 2 వెల్లుల్లిపాయలు ఒలిచేసి ఆ వెల్లుల్లిపాయలను కూడా ఆ యొక్క వాములో వేసి పల్సటి గుడ్డ అండి, పల్సటి గుడ్డలో తీసుకొని దాన్ని అందులో మూట కట్టి ఇక్కడ మాడు ఉంటుంది కదండి చంటి పిల్లలకి, ఆ మాడు దగ్గర పెట్టండి. వేడికి ఆ జలుబు లాగేస్తుందండి, చక్కగా ఫ్రీగా ఊపిరాడుతుందండి పిల్లలకి. బాగుంటుందండి. ఈ చిట్కా మాత్రం పాటించండి. ఈ చిట్కా మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ మాత్రం చేసుకోండి. థ్యాంక్ యూ అండి. బాయ్.